កាលពីសប្តាហ៍មុនក្នុងនីតិខ្មែរក្រោយឡើងខ្ញុំបានលើកឡើងពីមហាគ្រោះថ្នាក់ដែលបង្កឡើងដោយរបបឌីរិចាហ៊ុនសែនដែលទីបានរៀបចំបោះឆ្នោតជាតិជ្រើសរើសតំណាងរាស្ត្រអាណត្តិទី5គឺនៅថ្ងៃទី29កក្កដា2018ខាងមុខតែមុខក្រាស់ដោយអធិជនខ្មាស់នៅក្នុងរយៈពេលកន្លងមកនេះក៏ដូចជាបងប្អូនខ្មែរខ្លះបានបញ្ចេញទស្សនៈផ្សេងៗដែលគួរឲ្យចាប់អារម្មណ៍តែមានទស្សនៈខ្លះក៏មិនសមរម្យដែរខ្ញុំបានសង្កេតឃើញមានទស្សនៈពីរផ្ទុយគ្នាគឺមានបងប្អូនមួយពួកយល់ថាប្រជាពលរដ្ឋខ្មែរត្រូវតែបោះឆ្នោតនិងមតិមួយទៀតយល់ថាមិនត្រូវទៅបោះឆ្នោតទេគឺប្រជាពលរដ្ឋខ្មែរត្រូវតែនាំគ្នាធ្វើពហិការកុំទៅបោះឆ្នោតដោយសម្អាងថាលេខាធិការហ៊ុនសែនបានរំលោភច្បាប់រដ្ឋធម្មនុញ្ញគឺបានរំលាយគណៈបក្សសង្គ្រោះជាតិដែលគ្មានកំហុសហើយបែរទៅជាបង្កាច់ចោតចាប់លោកកឹមសុខាប្រធានគណៈបក្សយកទៅដាក់គុកទាំងគ្មានកំហុសលើកពីនេះនាយរិឆានុនសែនបានបញ្ជាទៅឲ្យតុលាការរបស់បក្សជាជាតុលាការដែលមានអង្គភាពចេញពីគណៈបក្សប្រជាជនទាំងអស់មកជំរះសេចក្តីរំលាយគណៈបក្សសង្គ្រោះជាតិក្នុងគណៈដែលគណៈបក្សសង្គ្រោះជាតិនេះគ្មានកំហុសអ្វីត្រង់ទៅសោះផងនោះលើកពីនេះតុលាការកំពូលដែលជាឆ្នាំរបស់នាយរិឆានុនសែនបានចេញសារក្រមមិនអោយមន្ត្រីជាន់ខ្ពស់របស់គណៈបក្សសង្គ្រោះជាតិចំនួន118នាក់ធ្វើនយោបាយចំនួន5ឆ្នាំថែមទៀតនេះជាអំពើអយុត្តិធម៌ដែលមិនគួរអោយអនុគ្រោះដាច់ខាតហើយដែលអាក្រក់ជាងនេះទៅទៀតគឺលោករិឆានុនសែនបានចោទទៅសមាជិកនៃគណៈបក្សសង្គ្រោះជាតិថាជាពួកធ្វើបដិវត្តពណ៌ប្រឆាំងនិងចង់រំលាយគណៈបក្សកាន់អំណាចតែតាមភាពជាក់ស្ដែងការចោទប្រកាន់ទាំងឡាយនោះគ្មានអ្វីជាភស្តុតាងជាក់ស្ដែងត្រង់ទៅសោះគឺមានតែសំអាងលើតាមពាក្យសម្ដីរបស់លោករិឆានុនសែនតែប៉ុណ្ណោះតែតាមលក្ខជាតិនិងអន្តរជាតិបានមើលឃើញដូចគ្នាគឺជាការមូលបង្កាច់ដែលខ្វះមនសិការជាតិគឺមកទៅពីការខ្លាចចាញ់ឆ្នោតតែប៉ុណ្ណោះនេះជាការពុត 100% តែមតិជាតិនិងអន្តរជាតិមើលឃើញនិងដឹងដូចគ្នាទាំងអស់ទង្វើរបស់លោករិឆានុនសែនដែលបានធ្វើឡើងរួចមកហើយនេះគឺបានបង្ហាញឲ្យឃើញច្បាស់ថាលោករិឆានុនសែនជាមនុស្សកំសាករោគលេងដាក់គ្មានគឺជាមនុស្សគ្មានពូជសម្បូរជាមនុស្សស្រីគ្មានអំណាចគ្មានព្រំដែននិងមិនបានគិតពីសុខទុក្ខរបស់ប្រជាពលរដ្ឋទូទាំងប្រទេសលើសពីនេះហ៊ុនសែនជាមនុស្សក្បត់ជាតិជាក់ស្ដែងនិងខុសពីបំផុតព្រោះបុគ្គលនេះបានប្រើល្បិចកុហកប្រជាពលរដ្ឋខ្មែរដោយគ្មានការអៀនខ្មាស់តបតសោះគឺគេបានរៀបចំកុហកតាំងពីពេលដែលយួនបានលើកបន្ទុកពីថ្ងៃ7មករា1979តរៀងរហូតថាគេបាននាំទ័ពវៀតណាមចូលមកវាយផ្ដួលរំលំពួកខ្មែរក្រហមប៉ុលពតតែតាមការពិតយើងទាំងអស់គ្នាបានដឹងមកហើយថាពួកហ៊ុនសែនហេងសំរិនជាស៊ីមនិងបក្សពួកខ្មែរក្រហមដែលរត់តាមរទេះតង់យួនដែលយួនប្រើល្បិចយកពួកខ្មែរក្រហមក្រុមហ៊ុនសែនប៉ែនសុវណ្ណជាស៊ីមហេងសំរិនមកជាមួយកងទ័ពយួននៅពេលនោះគឺជាការបោកប្រាស់ដល់មតិអន្តរជាតិថាយួនចូលមកជួយវាយក្រុមខ្មែរក្រហមប៉ុលពតដើម្បីរំដោះកម្ពុជាឲ្យរួចពីរបបប៉ុលពតតែប៉ុណ្ណោះនេះជារឿងពិតតែក្រោយមកលោករិឆានហ៊ុនសែននេះមានមហិច្ឆតាបានប្រែកលៃថាខ្លួនគេហ៊ុនសែននេះជាអ្នកស្នាជាតិបានមកវាយបណ្ដេញពួកខ្មែរក្រហមមកចេញពីកម្ពុជាទៅវិញតែទោះជារឿងពិតបែបនេះហើយខ្មែរស្ទើរមួយប្រទេសក៏បានដឹងថាហ៊ុនសែនបានកាល័យការពិតនៃប្រវត្តិសាស្ត្រក៏ដោយក៏បុគ្គលឥតពូជម្បូរនេះនៅតែធ្វើមុខក្រាស់ព្យាយាមកុហកប្រជាពលរដ្ឋខ្មែរគ្មានថ្ងៃឈប់សោះឡើយដែលជាក់ស្ដែងសម្ដីរបស់បុគ្គលនេះបាននិយាយពេញមាត់វាថារួចមកហើយ
วิ่งไม่นานแล้วที่เลิกมาช่องช่องนี้เยอะเลยซ้ำเพราะใครจะมาจะยิ่งตามเติมตามมาบัดตามเติมตามมาอย่างไรก็ตามอันนี้เราเป็นที่ช่วยไม่มาเนี่ยกองทัพเวียดนามไม่กันไปยิ่งเชื่อมต่อมาเนี่ยจะมาย้อนเวียดนามไอ้บุคคลนี้บ้านบันทันเทียบถ่ายทำไมนะเวียดนามบัดบอมตึกไม่ที่แต่จะไม่บันทึกกล้องง่ายที่บ้านสำอางตัวเลือกที่สมัยตอนมารบบุคคลนี้หายบอมปนก็นึกยุลท่าบุคคลลงใจในที่มีเบาขอหอกเมียนนะตึมบานเลยเรื่องมีดักนอมได้ขอหอกไปเชี่ยประรูไหนที่เรื่องเท้าเทียบเราเอาไว้มาเปรียบตึมบำบานดีนี่ชื่อเรื่องอากุศลระบบไปเชี่ยประรูมาเยอะดอกไซน์นะกระมังพัดในมินมีดักนอมดอกไซน์ผมรั่วชูชีดได้ยิงมันเซลล์ได้จูบสักคราวที่เขาขอเบาปราบเจี๊ยบรอดส่วนไหนบุคคลนี้มันบำพลิกบำพลายสมบัติเหนือขนมประเทศเจอเงินซ่อเราบักได้ไอ้ผู้ชมุยหมกก็หลุมเลื่อนปุ๊กเชี่ยยกปีขนมตึกขนมได้โดยเจี๊ยบสักกรุ๊ปแบบยาไรกรุ๊ปทนโลเจงขมิ้นตำลาพีดมัชชาชีดรถลีเซอร์ปดปุ้ยปรีชื่อที่บางดายผู้ชมุนกับความพลังอย่างนี้ขันเฮาบานคลายเกี่ยวเวลระเฮาทานโน้มเย็นเรื่องอักราชิชานตีดได้ลงบอบเดริชานี่บานผู้เอาเนี่ยดาการพิชีดดาวเนื้อพยันตรายแต่ชิรานอันกันเนี่ยที่เสกมีดับน้ำขมายก็หอมรูปนี่บานวีกำติดประลึงประเจตปฏัยนังบานรุมลูกฉบับกัมพูรบปฏิคือฉบับรัฐธรรมนุยคือมันบานตกประเจตปรัชญามิจฉาอำนาจที่ใบเชี่ยหมกรุมลูกเลือสติรบประเจตปรัชญาเชี่ยมิจฉารบกลวนตัววิ่งไอ้เรื่องนี้หมกดาวจมน้อยได้ประเจตปรัชญาขมายเต้าทุกกาสมรจันหายโครงการชื่อเรื่องคณะปะนามุยเอาอิมองทัวชื่อดำนางระบบปิจิปรักหมายนุกน้องปัญหานี่ขยมจินะมือปิจิมง่ายขยมบ้านจิมเรียบบองโอนรุ่นมหาวิทยาสูงบองโอนกมทัวตามจำนังระบบเดริชานฮุนไซน์แต่ฮุนไซน์จังไอบองโอนต้องบอกชนะเอาคณะปะปิจิจนกำปิจิหรือคณะปะระบบอยู่นี่บ้าบองโอนบ้าเอาคณะปะอยู่นี่เมียนนี่ถ้าบองโอนมันสำลับมีดากรรมไปชี้โดยได้บองโอนนี่หายหรือมวยจะบ้าเอาคณะปะปริเชตปฏัยมูลฐานก็มันกาดได้พวกน้องปีกหลองเบาเข้มมันลื้อลูกมันดัดยองตั้งกุมาบ้านนี่ยิบใส่ตามวิชูขมายไปพบลูกรู้มาหายจ้าลูกยองตองกุมาบ้านนี้ยิ่งสแตนดิริชานุนแทนปิ้งมาตุยจะหายได้ดูเช่นเลยบ้าจะบ้าเอายองตองกุมาก็ดูจะบ้าเอาดิริชานุนแทนอีกเช่นคือวิ่งเดียแต่ขโมยดูจะเนี้ยหรือมวยกุมาดับบอสมาหนุนบุญหนุนไอ้หายมายืนตรงบ้าเอาจะหน้าตาโดยโดยแต่เตี้ยโดยจีกันนะปะคนสุดไปก็เชียกันนะปะรมอบรมอบกันนะปะเดริชานนท์สายนี่แต่ได้หนึ่งไอ้เรื่องนี้นานาก็ดังได้มันบังหนีบอสไรเวนเจดูฉันเลยนี่ยี่ห้องหมกขยมแล้วจะมีจุ่มเนื้อถ่าแล้วไปนี่กาตัวบอสชาวคือชิกาช่วยว่าเอาคนละใบจะบอกเดริชานสายบ้านล้างตัวการดำเนินบรรทออสุดที่เพื่อนไทยบรรจบลอยดำนักรายมีนสายปิจิบรัดขมายตัวรูปรวมขณีประชังหนึ่งบ่มน้องระบอกเดริชานสายบ้าคนสายอ่องวอหรือบ่งคำมาจะบอกฉันเอาเยอะชีปิจิบรัดที่มันจำนายมันเตรียมใจจะบอกฉันเอาตีสมบัติมุกจ่อชิมาประตาทำเลี้ยงใจค่ะเนี่ยมันเตือนบอกฉันเอามันมีตุกตีสมบัติบุญจอมิ้งมุ้ยเตียนยมพอสมตะจูอังวะบางพงกลุ่มเจนจะบอกฉันเอาลดใจมาไปบุญบุญกับกระดาษกับมุกเหนื่อยสักหายกระดาษป้าลดใจเตียนก็เตือนแต่ตัวเปียในอารมณ์สมดั่งเตประกุดไปเจนจมุ้ยในกระดาษป้าไปจีจุนลุกยกมาวิ่งต่างออกนี่หายจุกเอาเดริชานนท์แสนเบียบอกตามมาแล้วที่เจอบอกบ้องโพสเพื่อบ้านดูชนะแม่นผมบอกเดริชานนท์แสนเบียลงนอนไง
អន្តររបស់វាហើយអន្តរជាតិមិនអាចទទួលយកបានការបោះឆ្នោតតាមបែបឯកបកនេះទេហើយគណបកប្រជាជននេះនឹងរលាយគ្មានថ្ងៃត្រឡប់វិញឡើយបើយើងនាំគ្នារំលំគណបកប្រជាជនដែលមានលេរីឆានលន់តែនជាកញ្ចែងមួយនេះដួលហើយមេដាកម្ពុជាយើងនឹងមានមុខមាត់ថ្មីហើយលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដក៏នឹងកើតមានដូចប្រទេសសេរីដទៃដទៃទៀតពេលនោះហើយមេគណបកណាក៏អាចចេញមកប្រកួតស្មើភាពគ្នាបានទាំងអស់ពីគេបានជាថងសាវិជុផ្នែកពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមន្ត្រីសុតាសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពរាប់អាននិងសម្ដែងស្មោះទោសមកជូនសូមជម្រាបលាយួនខាងជើងបោកយួនខាងត្បូងបើយើងធ្វើការប្រៀបធៀបអំពីកលល្បិចបោករបស់យួនខាងជើងមកលើយួនខាងត្បូងទៅនឹងកលល្បិចបោកប្រមូលនាមើងខ្មែរទាំងទាហានទាំងស៊ីវិលនៅរដ្ឋធានីភ្នំពេញនិងនៅប៉ៃលិនយើងឃើញថារបៀបទាំងពីរនេះមានសភាពដូចគ្នាតែយួនមិនសម្លាប់សះយួននោះទេ13ថ្ងៃក្រោយព្រឹត្តិការណ៍នៅស្រុកខ្មែរគឺនៅថ្ងៃ30មេសា1975យួនហាណូយចូលកាន់កាប់ទឹកដីយួនខាងត្បូង4ឬ5ថ្ងៃក្រោយព្រឹត្តិការណ៍នៅព្រៃនគរពលរដ្ឋការយួនខាងត្បូងគ្រប់រូបខំសម្ងំលាក់ខ្លួនចំណែកយួនហាណូយមានកលបិចព្រៀងទុកជាស្រេចយ៉ាងម៉ត់ចត់នៅពេលទៅចូលមកដល់វាមិនទាន់បញ្ចេញសកម្មភាពខូខើព្រៀមទេវាទុកឲ្យអ្នករដ្ឋការទាំងអស់នោះពួនឲ្យអស់ចិត្តហើយអស់សង្ឃឹមព្រោះវាដឹងថាពួកអ្នករដ្ឋការយួនខាងត្បូងទាំងផ្នែកទីហានទាំងផ្នែកស៊ីវិលដល់ពេលដាច់ខែគឺដល់ពេលដាច់ខ្យល់អស់លុយអស់ស្បៀងឡាក់5ថ្ងៃក្រោយមកសັບតែមានឡានជីបជាច្រើនគ្រឿងដាក់អូខូសនៈសັບបើកបោពេះពេញក្រុងនៅខេត្តនានានិងរដ្ឋធានីព្រៃនគរស្រែកផ្សាយថាមិត្តជាទីស្រឡាញ់អង្គការប្រកាសលើកលែងទោសមិត្តទាំងអស់ទោះមានឋានៈជាអ្វីក៏ដោយឥឡូវអង្គការសូមអញ្ជើញមិត្តទាំងអស់ចូលមកចុះឈ្មោះតាមក្រសួងរៀងខ្លួនដើម្បីទៅហាត់រៀនតាមរបៀបថ្មីតាមផ្នែកតាមរយៈពេល1ខែឬ2ខែរួចសឹមវិលត្រឡប់មកជួយធ្វើការបម្រើជាតិឡើងវិញតាមក្រសួងរៀងខ្លួនដដែលព្រោះបូដោយជាប់រវល់ធ្វើសង្គ្រាមមិនបានរៀនសូត្រអង្គការលើខ្វះអ្នកចេះដឹងឡាក់ចំណែកឯនាយទីហាននិងនាយទីហានរងសូមអញ្ជើញមកជួយបង្ហាត់បង្រៀនបូដោយឲ្យចេះប្រើរថក្រោះឲ្យចេះកាន់កំភ្លើងធំឲ្យចេះប្រើវិទ្យុជាពិសេសឲ្យចេះបើកកប៉ាល់ហោះពរដ្ឋការយួនខាងត្បូងកំពុងអស់សង្ឃឹមលុះលឺសេចក្តីប្រកាសយ៉ាងផ្អែមទន់ភ្លន់និងដ៏សំរម្យយ៉ាងនេះក៏លង់ខ្លួនធ្លាក់ចូលអន្តយុនកុំមុនីសសឹងទាំងអស់គ្នាដែលដើរចេញពីទីជំរកលាក់ខ្លួនដោយខ្លួនឯងមកបង្ហាញខ្លួនស្ម័គ្រចិត្តសុំចោះឈ្មោះប្រាប់មុខតំណែងត្រង់ដើម្បីបានទៅរៀនសូត្រតាមរបៀបថ្មីប្រញាប់នឹងបានវិលត្រឡប់មកធ្វើការដូចដើមវិញតំណែងរបស់អង្គការលើញញឹមទទួលដោយរីរាយព្រមទាំងប្រាប់កម្រិតថ្ងៃនិងម៉ោងដែលត្រូវចេញដំណើរលោកដល់ពេលវេលាមកដល់ហើយនៅរដ្ឋធានីព្រៃនគរនិងនៅគ្រប់ទីរួមខេត្តនានាមានឡានគ្រប់ធុនទាំងតូចទាំងធំរៀបចំក្បួនចាំជាស្រេចលោកអ្នករដ្ឋការទាំងនោះឡើងឡានតែខ្លួនទទេចាប់សពគ្រប់ហើយយួនកុំមុនីសក៏ដឹកអ្នកទោសទាំងនោះយកទៅដាក់គុកដាក់ច្រវាក់ទាំងអស់ដោយបំបែកគ្នាជាក្រុមតាមផ្នែកតាមធុនតាមឋានន្តរស័ក្តិឡាមើលចុះកលបិចដែលដូចគ្នាយ៉ាងនេះតើអង្គការអនាមិករៀនពីយួនហាណូយឬយួនហាណូយរៀនពីអង្គការអនាមិកឬមួយក៏ជាស្នៀតកលបិចដែលមានប្រភពតែមួយស្ដីពីសកម្មភាពសម្ដេចសៀនុក្រោយព្រឹត្តិការណ៍ថ្ងៃ17មេសា1975
ขมายเพจราในขนมสระยลดอยสมานสมานถาพฤติกาไงปีดับรมปีเมษานี้บานเมาส์โดยซาสนาประหัวระบอสมไดเอวแต่จำในไอสมไดเอวิ่งในบอร์เตเนาะเฟอร์ฮะโดจิตเมียนดังเมียนยลเอาไว้ตั้งอ้อไงปีดับรมปีเมษามาปันประมุนโรยจัดสปรัมสมไดเอวกับปงเฟอร์ปะเดสันทารเกตพิ้วเกตยัวขนมสถานตูดอาหรับสำนักเอวานตัวดำนังจะเพลกามปีโจกใจดาวจำไรนี่ตามเนสังเกตกาบอร์เตดาบานตามดานปีเรื่องนี้กีบานสเซบัญเจธาสำนักเซียนุมินบานบัญเจงปฏิกรรมอ่อยเคยธาสำนักมินกาเพย์ปรุยหรือสบายรีเรียลายแต่ประตูตัววิ่งจีไอกิจวนสำนักสลอนสลาวต่อสลดจีไกรเล่งสำนักอันเตียซาอย่างคลั่งรองจำดำนังปิดประกาศเชียพลาวกาปีประเทศกัมพูชีเชียบรรทอมอกตีดแต่มาเชียงงงงึดอันธกาเขมีนตะตัวเอาไว้เชียบรรทายมอกตีดตลอดซะเนื้อกระแสเนียนี้ตามสู้ดังดาวสำนักเซียนุปีเรื่องโจกใจดอจำไรนี่สำนักเซียนุโรคเปียชลาอย่างคลายธาสำนักไม้อาเปียเพื่อเอาไอ้สมดายยิงตรลับโจลกันเมียตุภูมิเหม็นบ้านละเรียมหากสัตยานีสาวตีวงกวดเนาจ้องคายเมษามาเป็นประมูลร้อยเจ็ดสับรำนัดง่ายที่ประมัยออสเพียสมดายเซียนุบันทลายปรับเนี่ยกระซายเจียดอัลเจรีมเนี่ยท่าเขยมขมินกาจำบัดยังโจลตุกันประเทศกัมพูชีดีเขยมเต้าแต่ทอยเอาง่ายปีประเทศเขยมย่อมมันเติบเชบคล้วนขนมไก่กาในขมายกระห้องต่างนูไลย่อมสำราจัดในประเทศคล้วนเต่าสนาเนาตีกรองพุ่งอย่างในประเทศกุเรคางจึงรอดอยสันเตเพียบชงายปีปัญหาดอกสมกสมัยนี้ในจงคายโอสเพียมาปันประมุนโรยจันสปรัมสำได้เสียนุบานเป็นเจ้าพรำเนกระไซบรเตมันทันเทียถาสำได้มินวิลโจลกันเมตุภูมิกัมพูชีจะได้คาดกีบานดังทาเนาจองคายออสเพียนี้เนาพุงยางสมัยเซียนุบันไตบัดจำเรียงมุยดำเมียนชมวทาเลียหายกัมพูชีท้ายที่ดับประมัยกากระดาโลกสรินชะหนึ่งโลกจูนประสิทธิ์บันเทิดดำนาต่อการกรองพุงยางสมกราบทวายบังกุมเยียงสมัยเซียนุตรลับโจลกันประเทศกัมพูชีวิ่งเปิลนุสมัยเซียนุปฏิเสธอย่างได้ขาดมวยคายกลายหมอกเตี้ยคือนัดไงที่ดับประมัยใส่หาสำหรับแปนนุษย์นังโลคิวสมพรเพื่อดำเนินการกรองพิงอย่างส้มเยี่ยงสำหรับเวลตลอดโจกันประเทศกัมพูชีมาดองเตี้ยได้อ่างท่าหนึ่งประกอบดำเนินประมุกรัฐควายสำหรับเอาโรฮูดออกมวยชีวิตเป็นนู้สำหรับเอาตรีออนะให้ตัวตัวโยปรมได้ขมิ้นเรียรีสำหรับเชียนุเยี่ยงตัวเป็กกังดำใบสมเลียรัฐมนตรีที่มวยเจนจูเอ็นไลดาวกำปองแต่เพียบ้าจุ่มเงื้อเน่ามันตีเป็ดสำนักเมียนประตูอย่างสนัดสนาลถาได้สำนักโยลพร้อมโจลต่อการปฏิกรรมปิจิโนคือเมียนเมนเมียนในท้าสำนักโยลพร้อมตัวตัวสกอลขมายกระห้องต่างนู่นเต้แต่เจี๊ยปลีกรรมนำไปเจี๊ยกติยัวดาวปฏิเช่นหายเจี๊ยปิเซดาวโลกจูเอ็นไลดาวบานจุยปฏิขมายหนึ่งสำนักอย่างจราเลือหลบละสำนักยิ่งก็ดอกรงขนมปิ้งในทายที่ประบุนกันยามาเป็นประบุนร้อยจัดสปรัมต่อการตามที่กรงฮานอยดำใบเถื่อนศาสนากันอย่างคล้ายนาวตินุฟองเป็นนู้นาวจำนอดอากาศเย็นโปจันต้องเมียนกราลกับราลกระห้องเช้าเมียนประซองกวงรองจำทวายประโปจะยันเต้าเมียนใส่กระมมเขมงเขมงโชรองจำทวายใบผกาเมียนโยธีขมายกระห้องเสือเปียจีไอกระสันท่านหนึ่งเสือเปียจีซีวิลโชจำจีรบองกติยศทวายสมดัยเอละลุทวียนหอบากหลังสมดัยรนทดเทียทรามกระดุกขอพระเตยได้เคยปริยากาหนึ่งประเดสันธารเกตดอสักกกระรองจำตัวตูลสมดัยเรียเรกถอยกลายปีใบจุมเฮียนมวยสันตุเติบเยี่ยงเจ้าปียนหอองกาก็เยี่ยงสมดัยตตศนาสมรภูมุกคือกาจีได้เธอตมนบเลิกพลื้อสายบรรทบมาตีองค์การยิงสำนักเต่าสมโพธิ์รงจะดำบายเปิลสำนักยิงโจลตัดดอลกรรมกรจิตรานเนี่ยรัดชูชอมาถวายบังคมทลายสาตุกอย่างยุ่งกว่ากรุ๊ป
เพราะรองจำแต่สมดัดเยียงหมอกดอลสังกรอเมียนกรรมกอคลาลุยทวายลิขิตดัลเมียนแจ้งเนาอำเภอไพรไซในการเทือดตะรุนกรรมปีสำนักขมายกระหอมมาเลยจนเจ็ดขมายได้เชี่ยกูเจ้าถึงอ้อกำปงตายตัวตูลละสมดัดโคตึกเจ็ดเชี่ยครั้งได้เคยสถานการณ์แบบนี้เป็นแต่ปนอสาวองการห้ามปรามเป็นเอาสมดัด ยิงตัวนาดาวิสไรเข้าปีบัญญัติรบองกาเล่าใบยติดกลายเมาดับใบไออำนาจครุบโครงรบองกาเมียนเละขณะสลบฉบับองกาบันดับเราไอสมได้ยิงตัวกันองกาสหประชาชาติดับใบบังฮันครุ่นน้องธนะเจียดับนางรัฐบาลกัมพูชีรบขมายกระหอมดาวจมฮอตุมเน่นาตีกรงนิวยอร์กตั้งปีชนะมาปันประมุ่นร้อยเจ็ดสิบมาเลย เราเอาการประชุมเจียอลาฤกษ์ในองค์การสหประชาชาติสมดัชเมียนบรรทุลยางกรอเอิร์ดดาวเมียนในจีอาถาประเทศขมาโตยปิดเมนบรรทายอาจกำจัดจากกบฏอเมริกันในเจียมหาอำนาจเลือกปิภพโลกไอโคกูลบํานองได้จองโจลมอกชเลียนปีนประเทศกัมพูชีระบอบสมดัชต่อติดละจับสนตรากถาดกูไอขมาอินนี่เมียนเนตดำนางประเทศคลา มีจำนวนมวยเพียบใบดานมันดังฉบับปีสถานกาปฏิคณงในประเทศกัมพูชีบันเตะได้ออบอสาโตเนาโจกใจดอมมาแฮเมียแคลงคลายนี่สำนักยิงตรลับต่อการประเทศกัมพูชีวิ่งกัดตามประเทศบรังได้ตรงสนาเนาตีกรงปารีออมวยเรียสำนักบรรจุโลกประเทศในทุกใดบรังวาเลรีจิสกาเดสตังเนาไงตีประมุ่นตุลาเมื่อปันประมุ่นร้อยเจ็ดสิบปั๊มลูกสำนัก ยิงโจดาวประเทศกัมพูชีสำนักสมระแต่มือเยอะอย่างใครแล้วก็ทัวร์ดำน้าดาวเจ็ดไอ้ดาวขมิ้นปีกรอชิมวยองกาเต้สำนักยิงตัวเธอตัวสนักเก็ตประเทศดับมุยนักไงตีดับพรำวิชิกามาปันประมุ่นร้อยเจ็ดสิบพรำองกาเคยสกรรมมาเพียบรัวสำนักยังดูชนะเหม็นสบายเจ็ดเตลเตซ่าดำใบประมิ้นนักการเหม็นปิงจันนี่องกาตัวสำนักเอานาเป็นสำนักยิงโจประเทศกัมพูชี เราทั้งไงตีสามสมุยสนู่มาเป็นประมุ่นร้อยเจ็ดสิบพรำน้องธนาเจียบเรียกจนจนขั้วไม่รู้ตายปะเนาะตาองกาเจียนนาน้องเรียกเปิลใบชนำประใบคายมาไปทั้งไงน้องระบอบองกาเขมียนขมายนาสกอลธาตาองกาเจียนนาเตองกาเขมียนรูปเรียงโดยขมายปรีใบซ้ายแจ๊ปเปล่าใบกอลอย่างอาจกำบังอาจชนัยประดิษฐ์ กรมเจ้าไอ้คลายตัวเจียกรมปะเดวอนไอ้ชนัยกระไลพวกขมายกระห้อมดาวบังกาได้คิวสมพรไอ้คลายตัวเจียเคียตะกอดอกโคเขาไอ้บังเวลคัวกระบาลขมายสังมวยนกโกไอ้เมียนสเพียบงงึดอันตะกาได้กายยลบานตรมแต่สมานแต่ปะเนาะสมัยแต่สมัยเสียนุก็โลกยลจรลำอย่างทวนเจียงทวนเมื่อเจ้าเราทั้งไงที่ปีเมษามาปันประบุนร้อยเจ็ดสิบประมุ่ย ลูกทลายเจียเพียซาบรังสาวซาอ้อกุนองกาอนามึกโดยเมียนสกเดจิอาถาผู้อักบัตบันเทอตุกบกมันนิ่งนึ่งประมาทกาเตียนดารูปเขี่ยมพร้อมแต่งประเตียงประตองเขี่ยมอัยเทะเจาะตกนองพวกจรมในเพียบอัมมาระบบโปเวียเขี่ยมเมียนอำนาจกุนเจียเพยโยเพียบดอลอ้อโลกวิระบราวิระนรีในองกาปะเดวัดแต่งนูนะดาบาน ลุบเลี้ยงรูปเข้มเอารูปพอดปีพวกจำนี่หายดาวเทอไอเข้มเมียนนิเตสัมปติวิ่งจมพวงมุกประวัติศาสตร์ดิฉันสมได้เสียโนบรรดาครูนไอจันเบาองกาดาวนึกเต้ากูเอาอินขมาคือใครเล่งรูปประเทศกัมพูชีเมียนเก่าไอสรูบูลในองกาสหประชาชาติคือประเทศขมายบานสมรักปิ้งและคณะสลบฉบับอันตรายชีต ในสนาประหะเจสถาโปสรับแต่องกาเจงบัญชีไอสมดัชประมูลประริจบทต่างอ้อเทวเมตุภูมิในวัดโจสรกหมายวิ่งลูกประริจบทต่างหลายนู่โจดาริจเทียนีพรมปิงจวนจุ่มขเนียสระบัดหายองกาก็เจงบัญชีบ่มใบประริจบทไอตะเทวการ่วมจังบ่งคำโดยประเจียจนตู้เตอร์ต่างประเทศได้โดยใช้ประริจบทก็บานสลับอ้อจิตจราน องค์การเจงบัญชีบังคับไอ้สมดัชเสียนุเพื่อเปียสมเรียเลงปีมุกดำไหนประมุกรัฐขมายนกนองค้ามีนามาปันประมุ่นร้อยเจ็ดสิบประมวยสู้
hãy đôi mắt đấy bạn chỉ ông ca mình sầm lấp xia nụ trời ông ca rẻ xa sầm đại xia nụ túc thôi chân nuôi nằm bay tẹt tiếng bật chia chuẩn khmai đàn nấu sài hà sầm đại âu to từ tiền ក្រុមការដឹកនាំរបស់បងបងយើងអលនីនាងមានស្ដាប់ជាទីគោរពរាប់អានខ្ញុំសូមស្វាគមន៍រឿងអង្គការជាណូណារបស់លោកយាយទៀងឬអ្នកស្រីគឹមឈីអ៊ុយតែប៉ុណ្ណេះសិនចុះខ្ញុំថ្ងៃក្រោយខ្ញុំនឹងលើកយកមកបន្តអាននៅចម្ពោះទី13បាទ ដែលនឹងរៀបរាប់អំពីចម្ងល់របស់បរទេសនានាចំពោះវត្តមាននៃអង្គការហើយកូនយោធាខ្មែរក្រហមចាប់ចងភ្នាក់ងារទូតអតីតសហភាពសូវៀតជារៀមច្បងសម្រាប់ថ្ងៃនេះខ្ញុំសូមអរគុណលោកដេនៀងដែលតាមស្ដាប់និងជម្រាបលាបាទ